హాయ్ అండి, ఇది విఎంఆర్ లేఅవుట్ నియర్ సింహాచలం పెందుతుకు 5 కిలోమీటర్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్కి 40 KMలో లేఅవుట్ వేయడం జరిగిందండి. మీరు చూస్తున్నారు కదా, ఆల్రెడీ లేఅవుట్ సరౌండింగ్లో ఆల్రెడీ కన్స్ట్రక్షన్ చేసుకుని ఉంటున్నారు చాలామంది. మన తర్లువాడికి వెళ్ళాలన్నా, అలాగే ఇటు భోగపురం ఇంటర్నేషనల్ ఎయిర్పోర్ట్కి వెళ్ళాలన్నా ఇలా పెందుతుకి అయితే 5 కిలోమీటర్లే. సుజాత నగర్ కూడా 5 KMలోనే ఉన్నాము. పులగవానిపాలెంకి 4 కిలోమీటర్ వస్తుంది. అక్కిరెడ్డిపాలెంకి 2.9 KMలో మనం చాలా ఎక్సలెంట్ లేఅవుట్. మనం ఇటు కన్స్ట్రక్షన్ చేసుకోవడానికి కానీ, అటు సింహాచలం టెంపుల్కి కానీ, ఇటు తర్లువాడ కానీ, హైవేకి కానీ వెళ్ళడానికి ఎక్సలెంట్ విఎంఆర్ లేఅవుట్ వేస్తున్నాము. ఎవరైనా ఇంట్రెస్ట్ ఉన్న పీపుల్స్ మనకి కాల్ చేస్తే కంపల్సరీగా దాని డీటెయిల్స్ అని చెప్పడం జరుగుతుంది. రేటు కూడా రీజనబుల్గా అమ్ముతున్నాము. కాబట్టి ఎవరైనా ఇంట్రెస్ట్ పీపుల్స్ దీని మీద స్క్రీన్ మీద ఉన్న నెంబర్కి కాల్ చేస్తే మేము దాని డీటెయిల్స్ అని చెప్తాం. అలాగే నా ఛానల్ ఫస్ట్ టైం చూసిన వాళ్ళు సబ్స్క్రైబ్ చేసుకుందని కోరుతున్నాం.